guys, good morning people. ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. ఇంత త్వరగా మార్నింగ్ చీకట్లో యాడి పోతుంది, ఏం షూట్ చేస్తుందని అనుకుంటున్నారా? ఎస్ గాయస్, మేము జార్జియా మూవ్ అయ్యాక మా సెకండ్ ఫాల్ కలర్స్, యాక్చువల్లీ చెప్పాలంటే లాస్ట్ ఇయర్ ఫాల్ కలర్స్ ఏమైందంటే సమ్హౌ అప్పుడే ఇంటికి మూవ్ అయ్యి ఇంకా కుదరక అటు ఇటు వెళ్ళలేకపోయినాం అనమాట చూడడానికి. బట్ ఈసారి అయితే న్యూ హ్యాంప్షైర్లో ఉండి ఫాల్ కలర్స్ చూడకపోతే మాకు మనసు ఎలా పీకేసేదో సేమ్ మైండ్ సెట్ అనమాట. జార్జియాలో ఎలా ఉంటుందో వెళ్ళి చూద్దాము. ఇయర్లీ వన్స్ వీ హ్యావ్ టు ఎక్స్పీరియన్స్ ఫాల్ కలర్స్ అని చెప్పి మార్నింగ్ బయలుదేరామన్నమాట నేను మధు. వీఆర్ హెడింగ్ టు BRASSTOWN అనే ప్లేస్ అనమాట. అది 4,500-600 స్క్వేర్ ఫీట్ అబవ్ ఉంటుందండి మౌంటైన్. సో అది ఎలా ఉంటుందంటే అక్కడ ఆ పీక్ పాయింట్కి ఎక్కామని గైస్ క్యాన్ సీ ఆల్మోస్ట్ 4 స్టేట్స్ మౌంటైన్స్ కనిపిస్తాయి. సౌత్ కెరోలినా, నార్త్ కెరోలినా, టెన్నెసీ అండ్ అట్లాంటా స్కై లైన్ కూడా కనిపిస్తుంది, అంటే క్లియర్ స్కై ఉంటాయి. బట్ ఇవాళ చూస్తే మాత్రం ఫాగ్ ఉందని చెప్పాడు. అండ్ మాకు ఇక్కడ నుంచి మా ఇంటి నుంచి 1 hour 15 minutes అనమాట. సో 9కి రీచ్ అవబోతున్నాము. 9కి రీచ్ అయ్యి సో వీ హ్యావ్ టు సీ. అక్కడ 10కి ఓపెన్ అనుకుంటా, బట్ స్టిల్ మమ్మల్ని అలో చేశాడు అంటే ఫైన్. ఇఫ్ నాట్ ఇంకా 10 వరకు వెయిట్ చేసి అప్పుడు టికెట్స్ తీసుకొని వెళ్ళాల్సి ఉంటుందేమో. అండ్ అప్పటి వరకు డ్రైవ్ ఎంజాయ్ చేద్దాం. అక్కడ కలర్స్ ఎలా వచ్చినాయి ఏంటి అని. కాకపోతే ఇంకా కంప్లీట్ సన్ రైజ్ కాలేదు, మాకు ఇక్కడ 7:30 అవుతోంది. I'm going to shoot the video guys once we touch the mountain point అనమాట. ఆ రోడ్ వచ్చినాక అక్కడ నుంచి ఎలా ఉందో చూపిస్తా. ఇక్కడ ఇంకా చీకటి వల్ల ఏమో నాకు చెట్లన్నీ ఇంకా గ్రీన్గానే ఉంది. కాకపోతే కలర్స్ అయితే వచ్చేసాయండి. ఈ వీక్ బాగానే వచ్చేసినాయి. నాకు తెలిసి ఇంకా నెక్స్ట్ వీక్ ఆకులన్నీ రాలిపోతాయి అనుకుంటాను. సో లెట్స్ సీ. సో గాయ్స్, కలర్స్ అయితే చాలా బాగా వచ్చిందనమాట. రోడ్డు కూడా చాలా బాగుంది. బట్ ఇక్కడ రెయిన్ అనమాట, అందుకనేసి కొంచెం బిస్కెట్ అయ్యేటట్టుంది ప్లాన్. బట్ స్టిల్ అట్లీస్ట్ వీ వాంట్ టు ఎంజాయ్ ద డ్రైవ్ అని చెప్పేసి నేనైతే పాజిటివ్ నోట్తోనే ఉన్నాను అనమాట. అండ్ ఆల్సో పీపుల్, టుడే ఈజ్ అవర్ 6th month వెడ్డింగ్ యానివర్సరీ. మా గుర్తులేదన్నమాట. మా స్వీట్ అత్తమ్మ ఉన్నారు కదా, ఎవ్రీ మంత్ 27th ఆన్ టైమ్ విషెస్ పంపిస్తారండి. అసలు ఒక బొకే ఎమోజీ, ఒక ఫ్లవర్ ఎమోజీ అండ్ మా ఫోటోలు పెట్టి పంపిస్తారనమాట. సో ఇట్ వాజ్ సో స్వీట్ ఆఫ్ హర్. ఎవ్రీ మంత్ గుర్తు చేస్తారనమాట. అత్తమ్మ గుర్తు చేశాక మేము మా ఒక్కొక్కరికి హ్యాపీ యానివర్సరీ రపుజ్జో అని చెప్పుకుంటాం అనమాట. సో దట్స్ హౌ ఇట్ గోస్. అండ్ టుడే ఈజ్ అవర్ 6th month యానివర్సరీ గైస్. నాకే షాకింగ్ ఉంది 6 months అయిపోయిందా అనేసి. బట్ ఐ హోప్ పైకి వెళ్ళే కొద్దీ వర్షం ఉండదు అని అనుకుంటున్నాను. ఫింగర్స్ క్రాస్డ్. వర్షం క్లియర్ అయింది గాయస్. నౌ యూ కెన్ సీ ద క్లియర్ కలర్స్ అండ్ బ్యూటీ. జార్జియా స్టేట్లో ఇది బ్లడ్ మౌంటైన్స్ దగ్గర అంట. క్రాస్ చేసుకుని వెళ్ళాలి మనం బ్రాసెల్స్కి వెళ్ళాలి అంటే. సో ప్రిటీ మౌంటైన్స్ కానీ ఇంకా కలర్స్ కానీ ఐ థింక్ పర్ఫెక్ట్ డే అనిపించింది నాకు ఇప్పుడు. గైస్, కళ్ళకి ఐ ఫీస్ట్ గైస్, ఎంత ప్రిటీ ఉందో చూసారా. ఐఎమ్ నాట్ అట్ ఆల్ మిస్సింగ్ మై న్యూ హ్యాంప్షైర్. ఓ మై గాడ్, సో ప్రిటీ గైస్. ఇలా ఒక డ్రైవ్ కూడా చాలు గైస్. అయినా హ్యాపీగా ఎంజాయ్ చేసుకుంటూ
సాంగ్స్ వినుకుంటూ వెళ్ళిపోవచ్చు అనమాట. అంత బాగుంటుంది. ఓ మై గాడ్, ఐ థింక్ మనం అక్కడ పైన మౌంటైన్స్ కనిపిస్తుంది చూడండి, అక్కడికి అనుకుంటా వెళ్ళేది. లెట్స్ సీ. ఇంకా మాకు 4.4 మైల్స్ ఉంది పీపుల్. గైస్, దిస్ ఈజ్ వన్ ఆఫ్ ద బెస్ట్ కలర్స్ ఐ హ్యావ్ సీన్. ఎందుకు అంటే యూజువల్లీ రాలిపోయినా ఉంటాయి, లేకపోతే అంత ఇట్లా కలర్స్ అయినా ఉండవన్నమాట. ఇంత బ్రైట్ కలర్స్, ఓ మై గాడ్. అసలు చెట్లు చూడండి గైస్, అండ్ రోడ్డు అది, అబ్బాబోయ్, ఐఎమ్ లైక్ సో ఇంప్రెస్డ్ అనమాట. ఇప్పుడు నాకు ఏం మాయ చేసావే మూవీ గుర్తొస్తుంది. ఆ సాంగ్ అది ఇక్కడే షూట్ చేశాడేమో అనిపిస్తుంది నాకు. ఎన్ని రోజులు న్యూ హ్యాంప్షైర్ అనుకునేదాన్ని, ఇక్కడ కూడా చేస్తుంటాడేమో, హూ నోస్. బట్ కలర్స్ ఆర్ సో బ్రైట్, సో బ్రైట్. గైస్, పార్కింగ్ లాట్లో పార్క్ చేసాం. ఇక్కడ నుంచి ఇంకా పైకి వెళ్ళాలి అబ్జర్వేటరీ డెక్కి. ఐ థింక్ అది 10 తర్వాత అనుకుంటా, తెలీదు. వెళ్ళి అడిగేసి రావాలి అక్కడ. లేదా అక్కడ షటిల్స్ ఉన్నాయి కదా, ఆ షటిల్స్లో తీసుకెళ్తారు పైకి. No, yeah, this is the end to drive, and then you go up to in between the two buildings over there, and the trail goes all the way up. All right, yeah. Just a walk between. Yeah. Okay, thank you. Oh my god, కలర్స్ ఏంది ఇంత బాగుంది. Oh my god, సో ప్రిటీ కలర్స్. ఎక్కడ చూసినా కలర్సే అండి అసలు. ఐ డోంట్ నో, ఫోన్ క్యాప్చర్ చేస్తలేదు, బట్ సీ దట్ కలర్స్ లైక్ రెడ్డిష్ ఉన్నాయండి మొత్తమే అసలు. ఇక్కడ పైకి వాక్వే ఉంటుందంట, అది వెళ్ళి హైక్ చేద్దాం అనుకుంటున్నాం. ఓ, షటిల్ ఉంది, షటిల్లో వెళ్ళిపోవచ్చు. సో ట్రైల్ ఎక్కి వెళ్ళిపోవచ్చు అండి, ఎందుకంటే మేము హాఫ్ అవర్స్లో వచ్చాం కాబట్టి. సో ఈచ్ వే 0.6 మైల్ అనుకుంటా వెళ్ళడానికి రావడానికి. బట్ ఇట్స్ ఎ పేవ్డ్ ట్రైల్ అనమాట. బట్ ఎర్లీ మార్నింగ్ ఈ కలర్స్కి, ఈ ప్రిటీ హై కనిపించింది నాకు. అండ్ ఇదేంటంటే వెళ్ళేటప్పుడు కొంచెం ఎత్తు ఉంటుంది అనమాట, ఆబ్వియస్లీ. వచ్చేటప్పుడు ఈజీగా వచ్చేయచ్చు మనం. క్లియర్గా ఎంత ప్రిటీగా ఉంటే వై నాట్, రైట్ గైస్? ఐ యామ్ అట్ ది టాప్ ఆఫ్ ది మౌంటైన్. ఎస్. సో గాయస్, ఇంకా ఫాగ్ క్లియర్ అవ్వలేదు, సో ఏం కనపడదు అనుకుంటాం మనకు మౌంటైన్స్. బట్ దిస్ ఈజ్ వేర్ వీ ఆర్. 4,784 feet అబోవ్ ఉన్నాం. అండ్ కలర్స్ కనిపించట్లేదు, బట్ ఇట్ ఈస్ ప్రిటీ ఫాగీ. పైకి వెళ్ళి 4 మౌంటైన్స్ ఏం కనిపించదు, కానీ చూద్దాం. యూజువల్లీ హైక్ పాత్ వద్దంటే కింద షటిల్స్ చూపించా కదండి, ఆ షటిల్స్లో ఇక్కడికి తీసుకొస్తాడనమాట. ఇక్కడికి తీసుకొచ్చి ఇక్కడ డ్రాప్ చేస్తాడు. ఇక్కడికి ఎక్కి ఆ ఓవర్లుక్ వ్యూ నుండి చూడొచ్చు మనము 4 మౌంటైన్స్. ఇఫ్ నాట్ హాఫ్ అవర్స్లో వస్తే మాలాగా ఇలా హైక్ చేయాలన్నమాట. ఆల్మోస్ట్ ఒక చాలా స్టీప్ ఉంది వచ్చేటప్పుడు. వెళ్ళేటప్పుడు విల్ బీ లైక్ 10 minutes జాబ్ అనుకుంటా, వచ్చేటప్పుడు 30 minutes పట్టినట్టుందనమాట. బట్ ఇట్ ఈస్ టోటల్లీ వర్త్ if the view is clear, guys. So come, let's go to the top and see the overlook. ఏం కనిపించకపోవచ్చు, ఓన్లీ ఫాగే ఉండొచ్చు అనమాట. బట్ స్టిల్ అదొక ఫీలింగ్. అండ్ కలర్స్ చూడాలి అంటే ఎంటైర్ ప్లేస్ ఇలా ఉందండి. కలర్స్ ఇంత డార్క్గా ఉందన్నమాట, మంచిగా ప్రిటీగా ఉంది. వెరీ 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 ప్రిటీ దో.
గాడ్, ఎంత ప్రిటీ ఉంది కదండి. అక్కడికైతే జస్ట్ మనం వాక్ చేసుకుంటూ వెళ్ళిపోవచ్చు స్టెప్స్ ఎక్కి. ఇది కూడా స్టెప్స్ ఎక్కచ్చు గైస్. లిఫ్ట్ కూడా ఉండేదంట, కానీ లిఫ్ట్ పని చేయట్లేదంట, రిపేర్లో ఉందంట. అందుకని స్టెప్స్ ఎక్కాలి. అండ్ దిస్ ఈజ్ ద లుక్. అండ్ మై న్యూ DKNY స్వెటర్. ఏం లేకపోయినా పర్లేదండి, ఎంత ఇలాంటివి హైక్ చేపించి ఎంత తిట్టినా పర్లేదండి, టైంకి ఫుడ్ పెట్టాలి గైస్. అన్ఫార్చునేట్లీ వచ్చే ప్లేస్లో ఎక్కడ కాఫీ షాప్ లేకుండే అనమాట. అండ్ మధుకి పొట్టలో కాఫీ పడలేదు, బ్రేక్ఫాస్ట్ పడలేదు, ఎగ్ పడలేదు, శాండ్విచ్ పడలేదు, ఇంకా క్రొసాంట్ పడలేదు. ఏమి పడకపోయేసరికి మధు క్రాంకీ అయిపోయాడు. హీఈస్ మై ఫస్ట్ చైల్డ్ అండి. ఫుడ్ విషయంలో క్రాంకీ అయిపోతాడు. ఇప్పుడు కూడా వచ్చి వ్యూ ఎంత బాగుంది అని అమేజ్ అవ్వకుండా నాలాగా కాఫీ షాప్ లేదేంటి అంటున్నాడు గైస్. సో దాట్స్ హౌ మధు ఈజ్. అబ్బాయిలు మీరందరూ ఇంతేనా? ఇంత మంచి వ్యూ చూసి వావ్ అంటారా, కాఫీ షాప్ అంటారా చెప్పండి నాకు. గైస్ పాయింట్లు కొట్టేశాను. మధు ఇంప్రెస్ అయిపోయాడు. ఏంటి ఎంత బాగుంది అంటున్నాడు అసలు పాప. అదిగోండి మౌంటైన్స్. ఇప్పుడిప్పుడే ఫాగ్ క్లియర్ అవుతుంది. క్లియర్ అయినుంటే పిచ్చి లేసిపోయేది వ్యూ. అక్కడ కలర్స్ అయితే బాబోయ్ అమేజింగ్ అసలు. చూసారా? ఓ మై గాడ్, ఇంత ప్రిటీ కలర్స్, ఇంత మౌంటైన్ ఫుల్ నేనైతే న్యూ హ్యాంప్షైర్లో కూడా చూడలేదు గైస్. హానెస్ట్లీ చూడలేదు అసలు. వాట్ ఏ ప్రిటీ సైట్. ఓ మై గాడ్ గాడ్ గాడ్. అసలు ఎట్లా సృష్టిస్తాడండి దేవుడు ఇంత బ్యూటీని? అండ్ మనం ఎంత బ్యూటీలో బతుకుతున్నామో ఆలోచించారా? ఓ మై గాడ్, సీ ద రోడ్ అక్కడ గైస్. ఓ మై గాడ్, ఐ థింక్ ఇంకా రైట్ టైంలో వచ్చి అమ్మ మౌంటైన్స్ చూడండి పీపుల్ అక్కడ. ఓ మ్యాన్, ఓ మ్యాన్, ఓ మై గాడ్ గాయస్. అక్కడైతే ఎంత పింకిష్ రెడ్ ఉందో అసలు, కలర్స్ అంతా అమేజింగ్ ఉంది గాయస్. బ్యూటీ అయితే నేను ఏదో ప్రపంచంలోకి వచ్చినట్ల ఫీలింగ్ అవుతుంది నాకు. మీరేమంటారో చెప్పండి. నా ఫేస్ చూసాలి. హౌ మచ్ ఎంజాయింగ్ ఐ యామ్. ఐఎమ్ సో ఫీలింగ్ హ్యాపీ. ఓ మై గాడ్, ఇక్కడే ఉండాలని ఉంది పీపుల్ నాకు. See that. Oh my god. Can you guys imagine this beauty? Guys, till date nenu Alaska is the beautiful anukunnanu people. But this is so crazy. Clouds chusara akkada. Oh my good god. అసలు ఏంటి గైస్ ఈ బ్యూటీ? ఐ డోంట్ థింక్ సో మై ఫోన్ ఈజ్ మేకింగ్ జస్టిస్ ఫర్ షూర్, బట్ దిస్ ఈజ్ సంథింగ్ అన్బిలీవబుల్. చెప్పనా, 3-4 ప్లేసెస్ చూడొచ్చంట మంచి స్కై ఉంటే కనుక. వాట్ ఈస్ దిస్ అండి అసలు? ఓ మై డాడీ, ఓ మై గుడ్ గాడ్ మ్యాన్. కలర్స్ ఒకటి బ్లాక్ అయ్యాయని బాధగా ఉంది కానీ, బట్ ఇమాజిన్ ఎంటైర్ మౌంటైన్ ఈజ్ ఆఫ్ దిస్ కలర్స్. సమ్టైమ్స్ పీపుల్ సే షీ ఈజ్ ఆన్ cloud 9 ఏదో అంటారు కదండి, అది ఇదేనా? ఐఎమ్ ఐ ఆన్ ద cloud 9. ఓరి నాయన, దీనికి ఏ బీజిఎం పెడితే అదిరిపోయిద్దో చెప్పండి పీపుల్. ఇప్పుడు క్లియర్ అవుతోంది గాయస్. కొంచెం
see the colors, people. Oh man. And the mountains and the clouds. Wow. Nice. This is from west view. అసలు ఏంటి పీపుల్ ఈ క్రేజీనెస్, ఇంత ప్రిటీ అమరీను. కొంచెం క్లియర్ అయిందండి ఇంతకుముందు ఫాగ్, మళ్ళీ ఇప్పుడు కొంచెం వచ్చేసింది అనమాట. సో బై ఆఫ్టర్నూన్ ఇట్ విల్ బి క్లియర్ అనుకుంటా, కానీ ఎండ్ వచ్చేస్తుందేమో అప్పటికి. అప్పుడు ఎలా కనిపిస్తుందో తెలీదు. బట్ నో రిగ్రెట్స్ అట్ ఆల్. చాలా చాలా బాగుంది ప్లేస్ అండ్ వ్యూ అండ్ ద డ్రైవ్. వీ ఎంజాయ్డ్ లాట్. ఇంకా ఫాగ్ లేకపోతే వ్యూ క్రేజీ ఉండేది. బట్ ఇది డిఫరెంట్ లుక్, డిఫరెంట్ బ్యూటీ. ఇలా కూడా మనం ఎంజాయ్ చేయాలన్నమాట. వీఆర్ హెడ్డింగ్ బ్యాక్ అనమాట టు అవర్ కార్ ప్లేస్. అక్కడ మధు కార్ని ఒక రీల్ తీసుకోవాలంట. ఇక్కడ కూడా మొత్తం కప్పేసింది, ఏం కనిపించట్లేదు. ఇప్పుడు ఇక్కడ వెళ్తూ ఉంది పీపుల్. గాడ్, ఫాగ్ అటు ఆ డైరెక్షన్కి ఎటో మూవ్ అవుతున్నట్టు. ఇక్కడ నుండి అండ్ ఎండ స్టార్ట్ అయింది. ఆల్మోస్ట్ 10 అయిపోయింది టైం. మేము వెళ్ళి కార్ దగ్గర కొన్ని ఫొటోస్ దిగి వెళ్ళి తినేసి నేను పార్లర్కి వెళ్తాను ఇవాళ. ఇంకా మాకు ఎంట్రీ ఫ్రీ ఉండే అండి. ఎందుకు అంటే మేము మార్నింగే వచ్చేసాం కాబట్టి. ఇప్పుడు 10 తర్వాత అయితే కట్టాలో కట్టొద్దో నాకు తెలీదు. ఇప్పుడు కార్స్ అన్నీ పెరుగుతున్నాయి బాగా. మేము వచ్చినప్పుడు ఒక ఫ్యూ ఉండే అంతే. సో ఇప్పుడు ఇక్కడ క్లియర్ అయింది గాయస్ కలర్ అయితే. ఇది ఇక్కడ చూడొచ్చు ఎంత బాగుందో మౌంటైన్. షటిల్ స్టార్ట్ అయ్యాయండి రన్నింగ్. 10 అయిపోయింది కదా, కాకపోతే వాక్ కూడా చేయొచ్చు. యాజ్ ఏ వాళ్ళు అకామిడేట్ చేయాలంటే షటిల్స్ ఆర్ ద బెస్ట్ సర్వీస్. సో 10 తర్వాత రావడం బెస్ట్ అనమాట. లేదంటే ఫ్రెండ్స్తో అయినా ఇట్లా కపుల్గా అయినా వస్తే ఇట్స్ ఎ వెరీ గుడ్ హైక్. జస్ట్ 1 mile to 1.1 mile ఉంటుందేమో అంతే, 2 ways, విచ్ ఈజ్ లైక్ రియలీ గుడ్. కాకపోతే చాలా స్టీప్ ఉంటుంది వెళ్ళేటప్పుడు. ఇట్స్ స్టిల్ మేనేజబుల్, ఫన్గా మాట్లాడుకుంటూ వెళ్ళిపోవచ్చు. అండ్ ఆల్సో ఇంకొక డ్రాబ్యాక్ 10 తర్వాత, ఇఫ్ ఐఎమ్ నాట్ రాంగ్, ఆ పైన అబ్జర్వేటరీ చూపించా కదా, అక్కడ ఫుల్ క్రౌడ్ అయిపోతుంది అనుకుంటున్నాను నేనైతే. నేను వచ్చిన టైం అయితే కరెక్ట్. మేము 7కి స్టార్ట్ అయ్యాము, 8:30కి వచ్చేసామన్నమాట. లైక్ 7:20కి స్టార్ట్ అయ్యి 8:30కో ఎంతకో వచ్చాము మేము. విచ్ వాజ్ ఎ వెరీ పర్ఫెక్ట్ టైం అనిపించింది. ఎందుకంటే ఎవ్వరు లేకుండా మేమే ఎంజాయ్ చేసినాం మంచిగా. అండ్ నౌ ఇట్ ఈస్ స్టిల్ ఫాగీ. అట్ ద సేమ్ టైం క్రౌడ్ కూడా ఎక్కువైపోతారు. పిక్చర్స్ మంచిగా వస్తాయో రావో తెలీదు. సో దట్ ఈస్ వాట్ మై టేక్ అనమాట. BRASSTOWN బాల్డ్ ప్లేస్కి. బట్ 100% టోటలీ వర్త్ ఇట్ విజిటింగ్. జార్జియాలో ఉండేవాళ్ళు, ఇంకెవరన్నా జార్జియాని విజిట్ చేయడానికి వచ్చిన వాళ్ళకు కూడా ఇట్స్ ఎ వెరీ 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 గుడ్ ప్లేస్. ఈ మౌంటైన్కి వస్తే చాలండి, యూ విల్ కవర్ ఎంటైర్ ఆల్ ద మౌంటైన్స్ నియర్ బై జార్జియా అనమాట. అన్నీ 10-11 miles డిస్టెన్స్లోనే ఉంది. సో కలర్స్ అలా ఉందన్నమాట. మొత్తం ఎంటైర్ మౌంటైన్స్ అలానే ఉన్నాయి కలర్స్ అయితే. ఇట్ వాజ్ సో టోటల్లీ ప్రిటీ. సీ దట్. మనం ఇప్పుడు వెళ్ళొచ్చింది ఆ పైకి. వచ్చినప్పుడు మనకు కనిపించలేదు కదా, బికాజ్ ఫాగ్ కప్పేసింది. బట్ నౌ ఇట్ ఈస్ సో క్లియర్. అండ్ సీ దట్ రెడ్డిష్ ప్యాచ్ ఆఫ్ కలర్స్. ఓ బ్యాడ్. ఇట్స్ టోటలీ వర్త్ ఇట్.
ఐ లవ్ దిస్ ప్లేస్. మేము ఫ్రీక్వెంట్గా వస్తామని డిసైడ్ అయిపోయామన్నమాట ఇంకా మీట. సో సీ ద ప్రిటీ బ్యూటీ గైస్, లైక్ green color surrounded by red color. Oh, such a beauty, no car. People started coming guys, and Madhu is enjoying his ride anamata. Naakemo kodukulo tipputondi. Idi mari atu itu undanamata mountains. So ఇప్పుడు అడ్డాకి వెళ్దాం అనుకుంటున్నాము. అడ్డా అంటున్నాను, అడ్డా పక్కనే ఉన్న బిర్యానీ హౌస్కి వెళ్దాం అనుకుంటున్నాము. పాట్ బిర్యానీ తినేసి నేను ఒకటేసారి మాల్కి వెళ్ళిపోవచ్చు అని చెప్పి. బట్ మార్నింగ్కి ఇప్పటికి కలర్స్ చూడండి పీపుల్, ద డ్రైవ్ చూడండి గైస్, దిస్ ఈజ్ సో అమేజింగ్లీ బ్యూటిఫుల్. అండ్ ఇంత బ్యూటిఫుల్ డ్రైవ్ నేనైతే ఎక్కడా చూడలేదండి, అంత ప్రిటీ ఉంది. వెరీ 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 ప్రిటీ అనమాట. మస్ట్ విజిట్ ప్లేస్. గర్ల్స్, మీకు ఎవరికన్నా ఫొటోస్ ఇంట్రెస్ట్ ఉంటే కనుక వన్ ఆఫ్ ద పర్ఫెక్ట్ ప్లేస్ అండి. కొన్ని వేల ఫోటోలు దిగచ్చు అనమాట. అన్ని లొకేషన్స్ ఉన్నాయి యాక్చువల్లీ. నాకు ఐ హ్యావ్ సో మెనీ ఫొటోస్ విత్ ఫాల్ కలర్స్, అందుకే నేను వ్యూని ఎంజాయ్ చేస్తున్నాను, బాగా క్యాప్చర్ చేస్తున్నాను. అండ్ ఇంకొక లక్కీయెస్ట్ థింగ్ జార్జియాలో ఏంటంటే విండోస్ తీసి అసలు డ్రైవ్ చేయలేమన్నమాట ఈ సీజన్లో. ఫాల్ కలర్స్ ఉన్నా కూడా పిక్చర్ చలి, ఫ్రీజింగ్ చలి ఉంటుంది. ఇక్కడ విండోస్ తీసి ఎంజాయ్ చేస్తూ ఫాల్ కలర్స్ కూడా ఎంజాయ్ చేయొచ్చు అనమాట. దట్స్ వన్ ఆఫ్ ద వెరీ వెరీ గుడ్ అడ్వాంటేజ్ ఇక్కడ. సో ప్రిటీ అండ్ కలర్స్ ఆర్ సో బ్రైట్, సో ఎల్లో, రెడ్, అబ్బా కళ్ళకు అసలు అదేంటంటారు గైస్, నాకైతే పిచ్చెక్కిపోతుంది కలర్స్ చూస్తే అసలు.